네, 안녕하십니까. 이호수통 기타 친구입니다. 네, 이번 시간은 기타 강의, 초보자 기타 강의 2강 두 번째 시간입니다. 이 시간에는 제가 이 모닥불이라는 노래 4분의 3박자 왈츠곡입니다. 이 모닥불이라는 여러분들도 다 알고 계시는 이런 노래를 가지고 같이 한번 불러보도록 하겠습니다. 제일 먼저 이 스트럼으로 4분의 3박자 기본형부터 제가 차례대로 한번 쳐보겠습니다. 한번 봐보시고 좀 따라도 해보시고 이렇게 하십시오. 처음에 피크로 가지고 스트럼으로 한번 해보겠습니다. 모닥불 피워놓고 앉아서 우리들의 이야기는 끝이 없어라. 이런 식으로 이 4분의 3박자 4분 음표가 한마디에 3개씩 있는 겁니다. 그러다 보니까 꿍짝 짝 꿍짝 짝 꿍짝 짝 이런 식으로 계속 그런 리듬 패턴으로 나가면 되겠습니다. 두 번째 리듬은 꿍짝 짝에서 짝짝을 자자 자자로 8분 음표를 바꾸는 겁니다. 쪼갠 겁니다. 박자를. 그래서 자자자자 자자자자 이런 식으로 리듬을 또 칠 수도 있겠습니다. 그럼 그 박자로 모닥불 이걸 갖다가 모닥불 피워놓고 앉아서 쪼개면 되겠습니다. 그 다음에 또 세 번째는 첫 박자도 이 8분 음표를 쪼개는 겁니다. 그러면은 자자자자자자 궁자자자자자 궁자자자자자가 되겠습니다. 궁자자자자자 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 그러면 한번 해볼게요. 계속 쪼개면 되겠습니다. 이건 이제 스트럼을 이런 식으로 하고 이 금방 제가 했던 스트럼을 그대로 분선화음으로 아르페지오라고 그러죠. 아르페지오 형태로 또 할 수 있어야 됩니다. 똑같이 처음에 했던 쿵자자 이걸 갖다가 아르페지오 형태로는 이렇게 하면 되겠습니다. 모닥불 뾰닥불 웅은 베이스를 쳐주고 웅작작 웅작자는 1, 2, 3번 줄을 갖다가 동시에 치는 겁니다. 웅작작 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 모닥불 피워놓고 앉아서 이런 식으로 계속 치면 되겠습니다. 그 다음에 아까 두 번째 스트럼 두 번째 리듬 자자자자 자자자자 이거는 아르페지오 형태로 표현하면은
베이스, 구는 근음을 먼저 치고요. 자자자자. 이거는 1, 2, 3, 1, 2, 3. 자자자자자. 자자자자. 이런 식으로 1, 2, 3을 합해가지고 이게 짝이라 그러겠습니다. 짝삼이 두 개. 짝삼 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 이런 식으로 치면 되겠습니다. 다음 해보겠습니다. 모닥불 피워놓고 마주 앉아서 이런 식으로 치면 되겠습니다. 그 다음에 세 번째 리듬 이 리듬을 갖다가 아르페지오 형태로, 그것은 우리가 많이 쓰는 B3, 2, 3, 1, 3. B라는 것은 근음입니다. B3, 2, 3, 1, 3. B 3번 줄, 2번 줄, B3, 2, 3, 1, 3. 이걸 계속 반복하면 되겠습니다. 한번 해보겠습니다. 모닥불 피워놓고 앉아서 우리들의 이야기 끝이 없어라. B3, 2, 3, 1, 3 이 형태로 치면 되겠습니다. 이건 분선함 아르페지오 형태죠. 그래서 이 모닥불에서 나오는 코드를 잠깐 한번 살펴보겠습니다. C키 나오죠. 먼저 C키 곡입니다. 이것은 4분의 3박자 C키. C에서 나올 수 있는 다이아토닉 코드들 중에서 몇 개 안 나옵니다. 이거는 C 코드 나오고 A 마이너 코드, D 마이너 코드, 그 다음에 F, G7. 이것은 우리 C 메이저 코드, C 키 곡에서 나오는 다이아토닉 코드들입니다. 이거는. 그리고 거기에서 예외적으로 나오고 있는 것이 C7. C7은 이건 다이아토닉 코드는 아닙니다. 다른 코드입니다. 그건 다음 시간에나 뭐 차후에 한번 자세하게 코드에 대해서는 설명을 한번 드리도록 하겠습니다. 이 C7이라는 코드가 하나 나옵니다. 그래서 코드가 총 6개가 나오는 겁니다. 특별히 많이 나오는 것도 아닙니다. 그러니까 이거는 손해가 완전히 익을 정도로 아까 스트럼하고 그 다음에 아르페지오 세 가지 형태, 그 기본적으로 그 정도 하면은 무리 없이 될 것 같습니다. 또 추가로 스트럼에서 아까 B3, 2, 3, 1, 3 있었잖아요. 이걸 갖다가 다른 형태로, 요즘은 또 이런 형태로도 많이 씁니다. 이게 B4, 3, 2, 1, 4, 1, 2, B4, 3, 2, 모닥불 피워놓고 B4, 3, 2, 1, 2, B4, 3, 2, 1, 2. 그러면 4분의 3박자가 되죠. B4, 3, 2, 모닥불 피워놓고 이런 식으로 또 많이 칩니다. 뭐가 좋다, 뭐가 어찌다 그런 걸 말할 수 없고 그냥 자기 취향대로 치면 되겠습니다. 이거는 그때그때 분위기에 맞게끔. 그래서 근데 여기에서 이제 여러분들이 꼭 좀 처음부터 좀 다잡고 나가야 될 부분이 있습니다. 이게 뭐냐면 코드.
C 코드다 그러면 그냥 C 코드 이렇게 잡는 거다 이렇게 단순하게만 하고 넘어가시지 마시고 C 코드 그러면 이거 구성음을 짚고 넘어가야 됩니다. 구성음. C 코드가 그러면 도미솔 도미솔 도 이렇게 도미솔로 구성되어 있다. 구성음을 딱 암기를 좀 하셔야 됩니다. 몇 개 안 되니까. C 도미솔 A 마이너 라도미 라도미로 구성되어 있는 것이 A 마이너 키다. A 마이너 코드다. 그 다음에 D 마이너 코드다. 레 파라 F 코드다. 파라도 C7이다. 그러면 솔 시 레 파. 그 다음에 C7이라 그러면 도미 솔 시 프렛. 도미 솔 시 프렛입니다. 이건 다음에 제가 따로 또 한번 또 설명드리도록 하겠습니다. 이렇게 그 구성음을 갖다가 꼭 암기를 하십시오. 왜 그러냐면은 처음부터 좀 이런 암기를 조금만 해주시면은 다음에 중급 이상 올라갈 때 엄청난 자원이 됩니다. 이것이 이거 모르고 그냥 하지 않고 넘어가면은 더 이상 큰 발전 기대하기 힘듭니다. 이것이 완전 밑바탕에 고여가지고 자기 자산이 돼야 됩니다. 이거 입에서 다르르 그냥 자동으로 나올 정도로 이 몸에 배어 있어야 됩니다. 이 정도는 아주 기초 중에 기초입니다. 근데 이런 것도 안 하고 하는 사람들도 있어요. 그런다 그래서 그 사람들이 못 한다는 게 아니고 안 하고 하면은 자기가 발전하는데 확장성이 없다. 그러니까 제가 분명히 말씀드릴 수 있습니다. 이걸 하신 분하고 안 하신 분은 하늘하고 땅 차이로 벌어집니다. 다음에 뒤에 가면 갈수록 더 벌어집니다. 이제 이런 것을 기본적으로 알고 있어야 내가 어떤 코드를 만들어서 쓴다. 어떤 코드를 찾아 쓴다. 이거는 뭐 텐션 코드네. 어디를 어떻게 쳐볼까? 뭘 생략해볼까? 이런 아이디어가 나오고 자꾸 응용이 가능해집니다. 아주 중요한 부분이니까 이 구성음 꼭 암기하도록 해주십시오. 네, 오늘은 좀 길어졌습니다. 오늘은 여기까지 하고 마치도록 하고 다음 시간에는 좀 더 구체적인 이론 공부를 좀 해보도록 하겠습니다. 이 이론이 기초가 돼야지만이 좀 확장이 좀 빨라집니다. 응용도 빨라지고 계속 초보에서 머물러 있지 않고 자꾸 앞으로 나갈 수 있습니다. 네, 그럼 다음 시간에 뵙겠습니다. 감사합니다.